กลแชนแนลเนาะ มื้อนี้ขับรถชมวิว กลับมาจากตลาด ไปทำธุระอยู่ตลาดนิดนึง อยู่ตลาดนิดนึง เสร็จภารกิจกลับมา ชมวิวกันไปนำทางเนาะ ชมวิวกันไปนำถนนหนทาง ฝนฟ้า ฟ้า เมฆ ฝนก็บ่ตก บ่เข้า บ่มีหยังเลยน่ะ บ่มีน้ำมีในหยัง เหลืองเออเฮ้ออยู่ เขาก็ได้ พุ้นมีแต่หญ้า พุ้นเบิ่ง ปีนี้จั่งใดดอกฝนปีนี้ ฝนบ่อำนวย แล้งกว่าทุกปีอีกปีนี้ เข้าเดือน 10 ปีกายล่ะ เดือน 10 ปีกายล่ะ ฝนยังบ่ทันมาอยู่ ทันมีฝน พอมีน้ำมีหยัง น้ำในสระก็ยังบ่ทันเต็มสระเต็มหยังอยู่ ว่าสิได้เกี่ยวให้บ่ปีนี้เนาะ สงสารเด้อเจ้าของไร่เจ้าของนานั่นละ ใส่ค่าปุ๋ย ใส่ค่าไถ ใส่ค่าหว่าน ใส่ค่ายา ค่าหญ้า สมุปิ แถวนี้ก็ออกมาอยู่ ใกล้สิติดกันละ บ้านแพงกับบ้านใจดีนี่ใกล้สิติดกันละ ออกมาอยู่หลายแล้ว เบิ่ง มาอยู่ริมทางเนาะ ผู้ใดมีที่ไร่ที่นาอยู่ในริมทางใกล้ทาง เขาโยกย้ายออกมาอยู่ ออกจากบ้าน ทางในบ้านมันแออัด โยกย้ายออกมาอยู่ทางนอก อยู่ตามทุ่งไร่ทุ่งนา ต่อไปก็สิได้เป็นหมู่บ้านอีกละ แถวนี้ก็ได้ สิได้เป็นหมู่อีกหมู่หนึ่งละ ในแถวนี้ ในรอบริมทาง ออกมาหลายแล้ว เบิ่ง ไปอยู่ถาวรเลย อยู่ถาวร มีแต่เฮือนงามๆ ทั้งนั้น เบิ่ง เฮือนมีแต่เฮือนงามๆ มีอยู่ถาวรแน่นอนล่ะ ทางใจดีกับบ้านแพงเนาะ ต่อไปสิตั้งหมู่บ้านหยังอีกบัด ชื่อหมู่บ้านหยังอีกบัด หมู่บ้านมันติดๆ กันเข้ามาแล้ว สิได้เป็นหมู่บ้านอีกหมู่หนึ่งล่ะ นี่เข้าบ้านใจดีล่ะ บ้านใจดี นี่ก็สิเป็นโรงเรียน เป็นโรงเรียนใจดี โรงเรียนบ้านใจดี ทางแยกไปหาวัดใจดี ทางแยกเส้นนี้ ตัวนี้เป็นโรงพยาบาลตำบลใจดี โรงพยาบาลตำบลใจดี อยู่ใกล้โรงเรียน คนละฝั่ง คนละฝั่งทางของโรงเรียน ใกล้กัน เป็นบรรยากาศตามถนนหนทางกันไปเนาะ บ่มีหยังเบิ่ง มีหยังชม ชมวิวทิวทัศน์ไปนำถนนหนทางนี่แหละ กลับมาแต่อำเภอ ไปทำธุระอยู่อำเภอ ทำธุระอยู่อำเภอ ภาพก็สิปุ๊บปั๊บปุ๊บปั๊บแหน่เด้อเนาะ บ่มีไม้กันสั่น มีแต่ไม้จับมือเอา แล้วรถมันโยกมันกระแทก กระแทกตาม กระแทกนำ บ่มีกันสั่น นี่คือผูกงัวให้กินข้าวแล้ว ผมเบิ่งผูกงัวกัน กินข้าวกันแล้ว หญ้าหลาย หญ้าหลาย บ่มีฝน เอางัวลงผูกล่ะ แล้วนี่ผมเบิ่งมีหญ้ากำลังเริ่มแล้ว มันเอาบ่ทันแล้ว บ่มีน้ำ ปีกายยังว่าไคแหน่เลย มีน้ำมีหยังปีนี้ติ เข้าเดือน 9 สิหมดเดือน 9 แล้ว มันแม่นเดือน 10 ปีกายนี่แหละ เดือน 10 ปีกายเนาะ เพราะว่าปีนี้มัน 82 หน สองหน คันนับหว่างปีกายก็แม่นเดือน 10 น่ะ มื้ออื่นสิเป็นมื้อเพ็ญเนาะ เพ็ญเดือน 15 ค่ำ มื้ออื่น เพ็ญ 15 ค่ำ เดือน 9 เนาะ ก็แป๊บเดียว บ่โดน แป๊บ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  ก็หมดเดือน แป๊บแป๊บก็หมดเดือน โน่นปลูกมันกัน เพิ่นปลูกมันกันแถวนี้ ปลูกมัน รอบโน่น ดินโน่น นี่สิแม่นเป็นลานมัน นี่ลานมัน ลานรับซื้อมัน เป็นฤดูกาลเอามันมาขาย แถวนี้เพิ่นปลูกมันหลาย มันเป็นโน่น โน่นใหญ่ โน่นนี่ มีแต่มันล่ะ ขอบทาง ริมทาง ขอบทาง ริมทาง มีแต่มันทั้งนั้น ดีไปอีกอย่างหนึ่ง มันมีราคาก็ โอ้ รวยกันหลายคนอยู่ คันนี้มันมีราคา เป็นลุ่ม ที่ลุ่ม ที่ลุ่ม ขนาดที่ลุ่มได้นี่ยังบ่มีน้ำ เบิ่งโน่นเขา เบิ่งแนม เบิ่งเหลืองเออเฮออยู่ โอ้ย เฮ็ดจั่งใดสิได้เกี่ยว หมดแล้วละ หมดแล้ว ทางอื่นเขาเพิ่นถอก เพิ่นม่าน เพิ่นถอกแล้ว เดือน 9 เดือน 10 เดือน 11 บางหม่องก็ได้เกี่ยวล่ะ มันเป็นข้าวมะลิ 105 ก็ได้เกี่ยวล่ะ เดือน 11 ก็บ่ดน เดือน 10 ก็เข้าม่าน เข้าถอกแล้ว เข้าตั้งท้องแล้ว เดือน 10 บางหมู่บ้านเนาะ หม่องใดเพิ่นดำก่อน เดือน 10 ก็เริ่มแล้ว เริ่มตั้งท้องแล้ว แถวนี้กำลังอยู่ อ๋อ รถเพิ่นจอดร้านค้า ซื้อหยังน้อนี่น้อ น้ำเป๊ปซี่ โอ้ ซื้อน้ำเป๊ปซี่ ซื้อน้ำเป๊ปซี่ เป็นร้านค้า มันอยู่ในท่งไฮ่ท่งนาเด้ มาตั้งร้านค้าอยู่นี่ อยู่ในท่งไฮ่ท่งนา อาศัยว่าริมทางเนาะ คนสัญจรไปมาแวะ มีฮอดขายอาหารกับข้าวตามสั่ง ร้านอาหาร ข้าวตามสั่ง อาหารตามสั่ง ร้านอาหาร มาตั้งอยู่ริมทางในท่งไฮ่ท่งนา พอได้ขายดิบขายดีได้ หม่องนี้หม่องใดก็ ทางสัญจรเนาะ ทางเข้าอำเภอ ทางเข้าอำเภอ ทั้งคนอยู่ในไฮ่ในสวน ในไฮ่ในนา ก็ออกมาก็มาซื้อกันอยู่หม่องนี้ละ สะดวกสบาย บ่ต้องเข้าบ้าน อิหยังก็มีเพียบพร้อมหมด ก็ดีอย่างหนึ่ง มีร้านค้าอยู่ในท่งไฮ่ท่งนาเนาะ ก็ดีไปอีกแบบหนึ่ง สำหรับคนนอนไฮ่นอนนา เวลาเกี่ยว เวลาดำ ก็บ่ต้องแล่นไปเข้าบ้าน มีบริการอยู่นี่ ตามท่งไฮ่ท่งนาเลย สบาย สะดวกสบาย สมัยเดี๋ยวนี้ สมัยแต่ก่อนบ่ได้ดอก บ่หาญออกมาอยู่ดอก สมัยแต่ก่อน บ่หาญมาอยู่ในท่งไฮ่ท่งนาดอก งัวควายก็บ่กล้าผูกถิ่ม เดี๋ยวนี้ผูกถิ่มได้หมดมื้อหมดคืน บ่เป็นหยังเด้อ สมัยเดี๋ยวนี้ ม่วนไปอีกอย่างหนึ่ง สมัยแต่ก่อนบ่ค่อยมีไผหาญออกมาอยู่ดอก ในท่งไฮ่ท่งนาผู้เดียว ย้านโจร ย้านโจรปล้น สมัยแต่ก่อน แต่สมัยเดี๋ยวนี้ โอ้ หายากแล้ว บ่มีแล้ว ทางเจ้าหน้าที่เพิ่นกวดขันแฮง บ่มีดอก เดี๋ยวนี้ยาก หายาก เบิ่งออกมาอยู่แต่ทางท่งไฮ่ท่งนา มีแต่เฮือนงามๆ ทั้งนั้นอยู่ ไฮ่ท่งนา บรรยากาศถนนหนทาง ลาดยางสะดวกสบาย แล่นสบาย ม่วนแต่วัยรุ่นแล้ว ลาดยางให้เพิ่นคักหมดแล้ว วัยรุ่น ได้ทางงามๆ เลย บิดใส่กันว่าซั่น แว่น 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 ได้ยินแต่เสียงรถยามค่ำ ยามค่ำยามคืน เอาแล้ว โรงเรียน เป็นโรงเรียนนางกุล โรงเรียนบ้านนางกุล พุ้น เบิ่งทีละตัดเลย ตัดหญ้าเขาเลย เขามีแต่หญ้าพากันตัดเลย แซวเลย ตัดบ่ได้ ตัดมีน้ำใครแน่ บ่มีน้ำที่ตัดก็เสียคือเก่า หญ้าขึ้นคือเก่า บ่มีน้ำ คันมีน้ำใครแน่ ได้น้ำแช่ ใส่ปุ๋ยลงไปก็เขาก็ขึ้น หญ้าก็สิยุบ ตัวนี้มันบ่ได้แล้ว บ่มีน้ำ ตัดได้ก็คือเก่า แล้วก็ตัดเนาะ จั่งใดหญ้ามันขึ้นหลาย เพิ่นก็ต้องตัด โอ้ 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 พุ้นมานี่ เพิ่นเฮ็ดประกันแล้วบ่ มานี่แล่นตัดหน้ารถ เป็นหมู่บ้านนางกุล จับไปตูดก่อน นี่นะ รถที่จอดอยู่นี่นะ รถเสียนี่ก็ซิ่งคนหาอัดหนึ่ง ซิ่งรถ 60000 ลูกคนก็ได้นะ กันนะ ก็ต่างอยู่ ติดอย่างนี้มุ่นหรือบ่ติดอย่างนี้มุ่นก็ได้ รถบัสกรุงเทพฯ มันเอาสบาย เอาล่ะ ก็ได้ ตลาดยางอีกเส้นหนึ่ง ตลาดยางในหมู่บ้าน สะดวกสบาย การสัญจรไปมา ไปอำเภอก็สะดวกสบาย รวดเร็วทันใจ ไปอำเภอก็บ่ถึง 20 นาทีดอก ฮอด บ่ถึง 20 นาทีดอก เดินเข้าตัวอำเภอ สะดวกสบายแล้ว ถนนหนทางสมัยเดี๋ยวนี้ บ่ว่าแต่หมู่ใดบ้านใด อำเภอใด พัฒนากันคัก มีกันทุกบ้าน ลาดยางคอนกรีต หาถนนในหมู่บ้านสิ หาดินแดงบ่มีแล้ว เดี๋ยวนี้ในหมู่บ้าน ถนนดินแดงหายาก ก็แต่ยังมีอยู่ แต่ว่ามันส่วนน้อย บ่หลาย ส่วนน้อย โอ้ เข้ามาถึงวัดแล้ว วัดแล้ว วัดแล้ว ถึงวัดแล้ว แค่นี้ก่อนเนาะ ถึงวัดแล้ว กลับมาจากอำเภอ ไปทำธุระอำเภออยู่นิดนึง หน่อยนึง ทำเสร็จ กลับมา ชมวิวไปนำทาง แค่นี้ก่อนก็จบคลิป เพียงแค่นี้ก่อน สำบายดีนะ ขอจบคลิปไปเพียงแค่นี้ก่อน ก็ขอขอบคุณขอบคุณเด้อ ก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม ซับสไครบ์ให้นำแน่ เพื่อเป็นกำลังใจเนาะ เป็นกำลังใจ เฮ็ดคลิปสร้างคลิปใหม่ๆ กันออกมา ขอขอบคุณขอบคุณ ก็จบคลิปไปเพียงแค่นี้ก่อน สำบายดีกันทุกผู้ทุกคน ไป ไป